దేవుడు దయపరుస్తాడు, దేవుడు కృప చూపిస్తాడు. ఒక్కొక్కరు మనం ఇతరులు జరిగి అది కొంచెం స్వేచ్ఛ కూర్చోండి ఫ్రీ. ఈ సమయంలో మరి దేవుడి సన్నిధిలో మనం క్లుప్తమైన ఒక పాట, దాన్ని ఏ పాట పాడితే బాగుందంటే స్తోత్రం చేయలేదు అనే పాట పాడుతాం. ఆ పాట పాడి పాడగానే దేవుడు మాకు So
The Lord executed the righteousness and judgment for all that are oppressed. ఆయన మోషేకు తన మార్గమును తెలియజేసెను, ఇశ్రాయేలు వంశస్థులకు తన క్రియలను కనపరచెను. He made known his ways unto Moses, his acts unto the children of Israel. యెహోవా దయాక్షిణ్య పొందుడు, దీర్ఘ శాంతుడు, కృపా సమృద్ధి గలవాడు. The Lord is merciful and gracious, slow to anger and plenteous in mercy. ఆయన ఎల్లప్పుడూ వైద్యమానవాడు కాదు, ఆయన నిత్యము కోపించువాడు. He will not always chide, neither will he keep his anger forever. మన పాపమును బట్టి మనం ప్రతికారం చేయలేదు, మన దోషమును బట్టి మనకు ప్రతిఫలం ఇవ్వలేదు. He hath not dealt with us after our sins, nor rewarded us according to our iniquities. భూమి కంటే ఆకాశం ఎంత ఉన్నతంగా ఉన్నదో ఆయన యందు భయభక్తులు గల వారి యెడల ఆయన కృప అంత అధికంగా ఉంది. For as the heaven is high above the earth, so great is his mercy toward them that fear him. పరమటికి తూర్పు ఎంత దూరమో ఆయన మన అతిక్రమణలను మనకు అంత దూరం పరిచిన్నాడు. As far as the east is from the west, so he hath removed our transgression from us. తండ్రి తన కుమారుని ఎడల జారిపోయినట్టు యెహోవా తన యందు భయభక్తులు గల వారి ఎడల జారిపోయినాడు. Like as a father pitieth his children, so the Lord pitieth them that fear him. మనము నియమింపబడిన రీతి ఆయనకు తెలిసే ఉన్నది, మనము మంటి వారమని ఆయన జ్ఞాపకం చేసుకుంటున్నాం. For he knoweth our frame,
he remembered that we are dust. నమని ఆయు దేవుడైనా అది అడవిపోయినట్లు వాడిపోయింది. As for man, his days are as grass, as a flower of the field, so he flourishes. దాని మీద గాలి వేచగా అది లేకపోను, ఆ మీద దాని చోటు దాని పెరుగును. But the wind passes over it and it is gone, and the place thereof shall know it no more. ఆయన నిబంధనను గైకొనుచు, ఆయన కట్టడాలను అనుసరించిన ఎడల నడుచుకొను వారి మీద, యెహోవా యందు భయభక్తులు గల వారి మీద ఆయన కృప యుగయుగములు నిలుచును, ఆయన నీతి వారి పిల్లల కనుకలు నిలుచును. But the mercy of the Lord is from everlasting to everlasting upon them that fear him, and his righteousness unto children's children. యెహోవా ఆకాశమందు తన సింహాసనము స్థిరపరచుచున్నాడు, ఆయన అన్నిటి మీద రాజ్య పరిపాలన చేయుచున్నాడు. To such as keep his covenant, and to those that remember his commandments to do them. యెహోవా దూతలారా, ఆయన ఆజ్ఞకు లోబడి ఆయన వాక్యము నెరవేర్చు పరిశుద్ధులారా, ఆయనను స్తుతించుడి. The Lord hath prepared his throne in the heavens, and his kingdom ruleth over all. యెహోవా సైన్యములారా, ఆయన చిత్తం నెరవేర్చు ఆయన పరిచారకులారా, మీరందరూ ఆయనను స్తుతించుడి. Bless the Lord, ye his angels that excel in strength, that do his commandments, hearkening unto the voice of his word. Yehova yorchundu talamannitlo unna aina sarva karyamula swara karyamula aayanu sthutinchudi, aa pranamu aa pranama yehovanu sthutinchudi. Bless ye the Lord, all ye his hosts, ye ministers of his that do his pleasure. Last words, bless the Lord. Bless the Lord, all his work in all places of his dominion. Bless the Lord, O my soul. Beloved, tonight we stand here in the presence of God. We are all sitting here in his presence. మనందరం కూడా దేవుని సన్నిధిలో కూర్చొని ఉన్నాం. And God is in our midst. మరి దేవుడు మన మధ్య ఉన్నాడు. God loves us. దేవుడు మనం ప్రేమిస్తా ఉన్నాడు. God continues to bless us. మనని దేవుడు దీవించుటకు సిద్ధంగా ఉన్నాడు. కొనసాగుతూ We continue in his way. మరి ఆయన మార్గంలో మనం నడుచుకుంటూ ఉన్నాం. He wants us to love him. He wants us to love him. మన ఆయన దేవుడు మనని ఆయనను ప్రేమించాలని కోరుకుంటాడు. Because when we love him, he will love us back. ఎందుకంటే మనం ఆయన ప్రేమిస్తే ఆయన మనం ప్రేమిస్తాడు. We know that he loves us first. మనకు తెలుసు దేవుడు మనల్ని మొదటగా ప్రేమిస్తున్నాడు. Because of his love for us, he died on the cross for us. ఆయన ప్రేమ వల్లనే మన కోసం సిలువ మీద మరణించాడు. Because he knows that we are all sinners. ఎందుకంటే దేవునికి తెలుసు మనందరం పాపులు. He knows that we have diseases. ఆయనకు తెలుసు మనకు రోగములు ఉన్నాయి. He knows that we are weak. ఆయనకు తెలుసు మనం బలహీనులు ఉన్నాం. He knows that we don't know everything. మనకి ఆయనకు తెలుసు మనకు ఏమీ తెలియదు. He knows that we don't have the wisdom we need. మరి మనకి ఏ జ్ఞానం అయితే కావాలో అది మనకు తెలియదు ఉన్నదని ఆయనకు తెలుసు. That is why he loved us first, and he gave his life for us on the cross, and he died and he was buried in the ground in the grave. ఆ కారణం చేతనే ఆయన మన కోసం చనిపోయి ఆయన సమాధి చేయబడి తిరిగి లేచాడు. On the third day, according to the scriptures, he rose back to life. మరి మూడవ దినమున లేఖనాల ఆధారంగా ఆయన తిరిగి లేచాడు. As for the scripture which prophesied that he would come back to life, he came back to life. మరి లేఖనాలు మరి ప్రవచించిన రీతిగా ఆయన మరి మూడవ దినమున తిరిగి లేచి వచ్చినాడు. He is not someone who is still in the grave. మరి ఆయన వేరే వాళ్ళకి లాగా కాదు, ఆయన ఇంకా సమాధిలో లేడు. His tomb is empty. ఆయన సమాధి ఖాళీగా ఉంది. Death cannot hold him up forever. మరి ఆయనను మరణము ఆపలేకపోయింది. He overcame the death. మరి ఆయన broke the sting of death. మరి ఆయన మరణపు ముళ్ళును విరిచాడు. Hallelujah. Hallelujah.
I want you all to raise both of your hands and clap. మరి మీరందరూ మీ రెండు చేతులు పైకి ఎత్తి మరి మీరు చప్పట్లు కొట్టాలని నేను ఆశిస్తాను. And remember, our God is sitting in the throne. మరి ఆయన మన మధ్య కూర్చొని ఉన్నాడని మనం జ్ఞాపకం. He is on the throne. మరి ఆయన సింహాసనం మీద ఆశీర్వదించు. He is ruling over the whole world. మరి ఆయన సర్వ ప్రపంచాన్ని ఏలే రాజుగా. Amen. Amen. He is not an ordinary man. మరి ఆయన సాధారణమైన వ్యక్తి కాదు. He has no limitations. మరి ఆయనకు పరిమితులు లేవు. He is not a poor man. ఆయన పేద పేదవాడు కాదు. పేదవాడు. He is very rich. ఆయన ధనవంతుడై ఉన్నాడు. He is very powerful. మరి ఆయన శక్తివంతుడై ఉన్నాడు. He has got all the power, all the glory. ఆయనకు సమస్త మహిమ, సమస్త శక్తులు ఆయనకు. He is glorified. మరి ఆయన మహిమపరచే దేవుడు కాదు. There is nothing that people can look at us and say, oh, he is a great man, he has done this and that. మనుషులు మన వైపు చూసి మనం ఈయన అంత గొప్పవాడు ఆయన ఇది చేశాడు అది చేశాడు అంటానికి మనకు అర్హత లేదు. యు డోంట్ హావ్ ఎనీ స్ట్రెంగ్త్ ఆఫ్ అవర్ ఓన్. మరి మనకు మన సొంత బలం ఏమీ లేదు. బట్ గాడ్ లవ్డ్ us. కానీ దేవుడు మనల్ని ప్రేమిస్తా ఉన్నాడు. గాడ్ లవ్డ్ ద హోల్ వరల్డ్. మరి దేవుడు సర్వ ప్రపంచాన్ని సర్వ దేవుడు లోకమును ప్రేమిస్తా ఉన్నాడు. సో యు ఆర్ ఇన్క్లూడెడ్ ఇన్ ద లిస్ట్ ఆఫ్ ఆల్ పీపుల్ దట్ గాడ్ లవ్డ్. మరి దేవుడు ప్రేమిస్తున్న అందరి యొక్క ఆ సంఖ్యలో నీవు నేను ఉన్నాం. హల్లెలూయా. హల్లెలూయా. యు ఆర్ నాట్ ఎగ్జెంప్టెడ్. నీవు విసర్జించబడలేదు. యు ఆర్ నాట్ రిమూవ్డ్ ఫ్రమ్ దట్ లిస్ట్. నీవు ఆ యొక్క మరి సంఖ్యలో నుంచి తొలగించబడలేదు. యు ఆర్ దేర్. నీవు ఉన్నావు. యువర్ నేమ్ ఇస్ దేర్. నీ పేరు అక్కడ ఉన్నది. గాడ్ గేవ్ యు హిస్ ఫామ్ ఐ మీన్ హిస్ ఇమేజ్. మరి ఆయన తన స్వరూపాన్ని నీకు అనుగ్రహించాడు. హల్లెలూయా. హల్లెలూయా. యు ఆర్ అలైవ్ టుడే. నీవు నివసిస్తా ఉన్నావు. నీవు జీవిస్తా ఉన్నావు. స్టిల్ అలైవ్ టుడే. నీవు ఇంకా జీవిస్తా ఉన్నావు. ఈవెన్ దో దేర్ మే బి మెనీ స్టార్మ్స్. మరి నీ జీవితంలో చాలా తుఫాన్లు ఉన్నప్పటికీ నీవు ఇంకా జీవిస్తా ఉన్నావు. ఈవెన్ దో దేర్ ఆర్ సో మెనీ స్ట్రైవ్స్ అండ్ కాన్ఫ్లిక్ట్స్. మరి నీ జీవితంలో చాలా సమస్యలు ఉన్నప్పటికీ, చాలా రకమైన ఒత్తిడిలకు గురవుతున్నప్పటికీ నీవు ఇంకా జీవిస్తా ఉన్నావు. ఈవెన్ దో there are too many diseases that you are afflicted with, mari ni shariramlo chaala rakamaina vyadhulato ni ibbandulato unna kuda ni inka jeevisthaa. God is still showing his grace toward you. Mari devudu tana kopana ni edala inka chupistaa. I want to tell you, my beloved, you all know me, I am your blood and I am kittad kin. Na priya sahodarulara, nenu andaru mi teliyajeyalanukuntunnadu entante nenu mi andari rakta sambandhina ellanu telusukuntunnanu. Hallelujah. Hallelujah. You know me. మరి మీకు నేను తెలుసు. వాట్ కైండ్ ఆఫ్ సఫరింగ్ ఐ హావ్ బీన్ గోయింగ్ త్రూ. మరి నేను ఏ రకమైన సమస్యలతో ఇబ్బందులతో నేను వెళ్ళానో మీకు తెలుసు. హౌ పూర్ ఐ యామ్. నేను ఎంత పేదవాడినో మీకు తెలుసు. హౌ రిజెక్టెడ్ ఐ హావ్ బీన్. నేను మనుషుల చేత ఎట్లా విసర్జించబడ్డానో మీకు తెలుసు. పీపుల్ ఇల్ ట్రీటెడ్ మీ. మరి మనుషులు చదువు లేనివాడిగా నన్ను తిరస్కరించారు. ఐ డిడ్ సే దట్ people ill-treated me. Ill-treated, not illiterate. People ill-treated me. Nannu chaala gauravam pradanga chudaledu. Cholakana cholakanaga chusaru. Manushulu nannu cholakanaga chusaru. Maybe you are looked down upon. Cholakanaga chudabadavachu. Mari meeru kuda akkada cholakanaga chudabadavachu. In the sight of men. మనుషుల దృష్టిలో మీరు చులకనగా చూడబడచ్చు. బట్ నాట్ ఇన్ ద సైట్ ఆఫ్ గాడ్. కానీ దేవుడి దృష్టిలో మీరు అలా ఉండరు. హల్లెలూయా. హల్లెలూయా. యు మే బి రిజెక్టెడ్ బై ఆల్ పీపుల్. మరి మీరు మనుషులందరి చేత మరి తృణీకరించబడవచ్చు. కానీ యువర్ ఓన్ బ్రదర్స్ అండ్ సిస్టర్స్ మే రిజెక్ట్ యు. మరి నీ సొంత అన్నదమ్ముల నీ సొంత అన్నదమ్ములే నిన్ను విసర్జించవచ్చు. కానీ బికాజ్ ఎందుకంటే యు హావ్ బికమ్ ఓల్డ్. ఓల్డ్ నీవు మరి ముసలివాడిగా ఉన్నావు. బికాజ్ యు హావ్ సమ్ ప్రాబ్లమ్స్ ఇన్ యువర్ బాడీ. మరి నీ శరీరంలో కొన్ని సమస్యలు ఉన్నాయని
Because your eyesight is limited now. మరి నీ యొక్క కనుదృష్టి చాలా తక్కువగా ఉన్నదని. Because you don't have much money to spend. మరి నీ దగ్గర ఎక్కువ ధనం లేకపోవచ్చు నువ్వు ఖర్చు పెట్టడానికి. When you were young, you worked hard and earned money and you earned the land and you have made your children very strong and rich. నీవు యవనముగా ఉన్నప్పుడు నీవు ధనాన్ని సంపాదించి దాని భూములు కొని నీ యొక్క కుమారుని నీవు ధనవంతులుగా చేసావు. Some children are very grateful. మరి కొంతమంది కుమారులు చాలా కృతజ్ఞత భావంతో ఉన్నారు. Some people are not grateful. మరి కొంతమంది కృతజ్ఞత భావంతో లేదు. We cannot say anything about that. మరి వాని గురించి మేము ఏం చెప్పట్లేదు. కానీ we don't need to say anything about that. మరి వాని గురించి చెప్పాల్సిన అవసరం మనకు అవసరం లేదు. Human nature is like that. మనుషుల యొక్క స్వభావం అట్లాంటి. We are all spoiled people. మనం అందరం కూడా చెడిపోయిన వారు. For all of us have sinned against God and we have come short of the glory of God. మనమందరం పాపం చేసి దేవుడు అనుగ్రహించి మహిమను పొందలేకపోతున్నామని. We have lost the glory which God gave us. మరి దేవుడు మనకి ఏ మహిమనైతే ఇచ్చాడో ఆ మహిమను మనం కోల్పోయాము. And we now need to gain it, get it back from God. మరి ఏ మహిమనైతే కోల్పోయామో ఆ మహిమను మన దేవుడి యొద్ద నుంచి తీసుకోవే సమయం వచ్చింది. పొందాలి. How can we be glorified? ఎలా మనం మహిమ పరచబడతాం? How can we get back what we have lost? మనం ఏది నష్టపోయామో అది ఎలా మనం తిరిగి సంపాదించుకుంటాం? Come to Jesus. నువ్వు యేసుక్రీస్తు దగ్గరికి వస్తే. Shall we shout hallelujah? మరి మనందరం హల్లెలూయా అంటాం. హల్లెలూయా. Say it loud. మరి బిగ్గరగా హల్లెలూయా చెప్పండి. హల్లెలూయా. Much more louder. ఇంకా బిగ్గరగా చెప్పండి. హల్లెలూయా. Little more bigger. ఇంకా కొంచెం. My beloved, I tell you, so long as you shut up your mouth, you cannot come up in your life. మరి నీవు నా ప్రియ సహోదరులు, నేను మీకు చెప్పాల్సింది ఏంటంటే, మీరు మీ నోరుని ఎంతవరకు అయితే మూసుకుంటారు మీరు అంత మీ జీవితంలో పైకి రాలేదు. Open your mouth. నీవు నీ నోరుని తెరవండి. Learn the word of God. దేవుని యొక్క వాక్యాన్ని నేర్చుకోండి. Love the Lord and come to his presence. మరి దేవుని ప్రేమించండి, ఆయన సన్నిధికి రండి. Attend the church. మరి ఆయన సంఘంలో మీరు వెళ్ళాలి. Read his word. మరి దేవుని వాక్యాన్ని చదవాలి. Meditate upon the word of God. ఆయన వాక్యాన్ని ధ్యానించాలి. Love the Lord Jesus Christ with all of your heart. మరి నీ పూర్ణ హృదయంతో నీ దేవుడైన యేసుక్రీస్తును ప్రేమించాలి. హల్లెలూయా. హల్లెలూయా. If you love the Lord, నీవు గనుక దేవుని ప్రేమిస్తే, you would keep his commandments. నీవు ఆయన యొక్క ఆజ్ఞలను నీవు పాటిస్తావు. He said, go to my church. నీవు ఆయన చెప్పాడు, నీవు నా సంఘానికి వెళ్ళాలి. Go join with all of the believers in Christ. మరి ఎవరైతే క్రీస్తు యొక్క విశ్వాసం ఉన్నారో వారితో కలవమని చెప్పాడు. హల్లెలూయా. హల్లెలూయా. Are you going? నీవు వెళ్తున్నావా? Are you attending regularly? నీవు దినదినము వెళ్తున్నావా? Are you reading the Bible every day? నీవు దినదినము దేవుని యొక్క వాక్యాన్ని చదువుతున్నావా? Are you meditating upon it day and night? ఆయన వాక్యమును దివారాత్రులు ధ్యానిస్తా ఉన్నారా? My beloved. నా సహోదరుడు. My beloved. God wants you to make a decision. మరి నీ జీవితంలో నీవు పైకి వెళ్ళడానికి, నువ్వు ఆశీర్వదించబడటానికి నీకు ఏదైతే అడ్డుకుంటున్నాయో వాటిని తీసేయడానికి దేవుడు సిద్ధంగా. You are walking in a path that is full of thorns. మరి నీవు నడుస్తున్న మార్గము ముళ్ళతో కూడి ఉన్నది. You are walking on the very sharp stones, rocks. మరి నీవు నడుస్తున్న మార్గము మరి రాతి యొక్క కోనల మీద నీవు నడుస్తున్నావు. In not a safe way you are walking it. నీవు నడుస్తున్న మార్గం అది సరైన సురక్షితమైన మార్గం కాదు. Satan has put stumbling blocks before you. మరి సాతానుడు నీకు అడ్డుగా కొన్ని బండలను ఉంచుతా ఉన్నాడు. God's word wants to shine in your heart. మరి దేవుని యొక్క వాక్యము నీ హృదయంలో వెలగాలని ఉన్నది. When you keep God's word in your heart, you will shine. నీవు దేవుని యొక్క వాక్యాన్ని నీ హృదయంలో ఎప్పుడైతే పెట్టుకుంటావో నీవు అప్పుడు వెలిగింపబడతావు. ప్రకాశిస్తావు. ప్రకాశిస్తావు. You will have God's glory. నీకు అప్పుడు దేవుని యొక్క మహిమ ఉంటుంది.
యు విల్ అండర్స్టాండ్ గాడ్స్ మైండ్ నీవు దేవుని యొక్క ఆయన ఆలోచనలు నీకు అర్థమవుతాయి యు విల్ అండర్స్టాండ్ దట్ జీసస్ లవ్డ్ యు సో మచ్ అప్పుడు నీకు యేసుక్రీస్తు ప్రభు నిన్ను చాలా ప్రేమిస్తున్నాడని అర్థమవుతుంది దెన్ యు విల్ అండర్స్టాండ్ దట్ ఆల్ దట్ యు హావ్ డన్ ఇస్ దో రాంగ్ హి స్టిల్ లవ్స్ యు అండ్ వాంట్స్ యు టు కరెక్ట్ యువర్ లైఫ్ సో దట్ యు వుడ్ ఎస్టాబ్లిష్ యువర్ సెల్ఫ్ ఇన్ జీసస్ క్రైస్ట్ నీవు ఇప్పటి వరకు చేసినవన్నీ కూడా తప్పు అని నీకు అర్థమయ్యి నీవు ఆయన ఎదుటికి వచ్చి ఆయన చెప్పిన విధానంలో నీవు నీ యొక్క జీవితాన్ని స్థిరపరచుకోవాలని ఆయన దేవుడు లోకమును ఎంతో ప్రేమించెను that he gave his only begotten son mari kaaga aina tana adwitiya kumaruniga puttina vaani andu that whosoever believeth in him kaaga tana adwitiya kumaruniga puttina vaani andu vishwasam unchu prati vaadu nashimpaga nitya jeevam pondunattu yes aina anugrahinchu should not perish but have everlasting life mari devudu lokamuni ento preminchanu kaaga tana adwitiya kumaruniga puttina vaani andu vishwasam unchu prati vaadu nashimpaga nitya jeevam pondunattu aina anugrahinchu he wants to give you everlasting life mari aina neeku nitya jeevan iyal anukuntavu this life which we live in this world is maybe 80 years 100 years 130 years mari neevu ee lokamlo jeevisthuna jeevithamu 90 samvatsaram 80 samvatsaramlu leda 90 samvatsaramlu 100 samvatsaramlu leda 120 samvatsaram so we are limited in our earthly life mari mana yokka ee bhoomi meeda nivasisthuna jeevithamu parimithamaindi yes I am 65 years old now. నేను ఇప్పుడు 65 సంవత్సరాలు కలిగి ఉన్నాను. And you know, you see that I have a very big tummy. మీరు చూస్తా ఉన్నారు నాకు ఉన్న ఈ పొట్టం పెద్ద పొట్ట. It's a big tummy. ఇది చాలా పెద్ద పొట్టగా ఉంది మీరు చూస్తా ఉన్నారు. It's a big tummy. అది చాలా పెద్ద పెద్దగా ఉందని మీరు చూస్తా ఉన్నారు. I have a disease. నాకు ఒక రోగం ఉన్నది. That disease can kill me any time. మరి ఆ యొక్క వ్యాధి నన్ను ఏ సమయంలోనైనా చంపేయచ్చు. But God is keeping me alive. మరి దేవుడు నన్ను ఇంకా సజీవంలో ఉంచాడు. God keeps healing every day. మరి దేవుడు దినదినం నన్ను స్వస్థతను అనుగ్రహిస్తా ఉన్నాడు. I am unable to bear my big tummy. మరి నేను నా యొక్క ఈ పెద్ద పొట్టను నేను మోయలేను కానీ God is helping me. దేవుడు నాకు సహాయం చేస్తాడు. I had a stroke some 12 years back 15 years back 12 15 సంవత్సరాల క్రితం నాకు మరి గుండెపోటు వచ్చి ఉన్నది నాట్ హార్ట్ ఇట్ ఇస్ బ్రెయిన్ స్ట్రోక్ నాకు మరి మెదడు యొక్క ఈ స్ట్రోక్ వచ్చి ఉన్నది ప్రైజ్ గాడ్ దేవుని స్తుతించుకో ఐ షుడ్ హావ్ బికమ్ లైక్ దిస్ నేను అసలు కుంటివాడిగా ఉండవలసిన వాడను ప్రైజ్ గాడ్ దేవుని స్తోత్రం విత్ ఇన్ 1 మినిట్ గాడ్ రేస్డ్ మీ అప్ హల్లెలూయా 1 నిమిషంలో దేవుడు నన్ను పైకి తీశాడు అని పైకి లేవనెత్తాడు ఐ హావ్ ఎ హార్ట్ డిసీజ్ నాకు మరి గుండెకు సంబంధించిన వ్యాధి కూడా ఉన్నది మై హార్ట్ బికేమ్ సో బిగ్గర్ మరి నా యొక్క గుండె పెద్దదిగా అవుతుంది దట్ మీన్స్ ఇట్ హస్ లాస్ట్ ఇట్స్ ఎలాస్టిసిటీ ఇట్ ఇస్ నాట్ ఏబుల్ టు పంప్ ఆల్ ద బ్లడ్ టు ద డౌన్ పార్ట్స్ ఆఫ్ మై లింబ్స్ దాని అర్థం ఏంటంటే ఈ గుండె ఎప్పుడైతే పెద్దగా అవుతుందో దానికున్న ఆ యొక్క స్వభావాన్ని కోల్పోయి ఆ రక్తాన్ని మరి నా యొక్క శరీర దిగువ భాగానికి అందించలేకపోతాం దట్స్ వై యు కెన్ సీ మై ఫీట్ స్వాలెన్ మీరు చూసినట్లయితే అందుకనే నా యొక్క పాదములు మరి నీరుతో నీరు కట్టిన వాటి వలే ఉన్నాయి మై బిగ్ లివర్ ఇట్ హస్ గ్రోన్ అప్ అండ్ ఇట్ ఇస్ ఫుల్ ఆఫ్ ఫ్యాట్ మరి నా యొక్క కార్జము మరి లోపల ప్రభుతో అది కప్పబడి దట్స్ ద ప్రాబ్లం అది సమస్య ఐ కెనాట్ బ్రీత్ వెల్ నేను శ్వాస సరిగ్గా తీసుకోలేను ఐ కెనాట్ స్లీప్ వెల్ నేను సరిగ్గా నిద్రపోలేను ఐ కెనాట్ వాక్ వెల్ నేను సరిగ్గా నడవలేను కెనాట్ డు ఎనీథింగ్ వెల్ నేను ఏది సరిగ్గా చేయలేను కెనాట్ కాన్సంట్రేట్ మై మైండ్ నేను నా యొక్క మెదడు చెప్పేది కూడా నేను సరిగ్గా గ్రహించలేను మనసు పెట్టి ఆలోచన చేయలేను యోచన చేయలేను గాడ్ ఇస్ హెల్పింగ్ మీ దేవుడు నాకు సహాయం చేస్తా ఉన్నాడు At 65 years of age, this is not a big age, it is not too old, but
బికాస్ ఆఫ్ మై ఫిజికల్ లిమిటేషన్. మరి 65 సంవత్సరాలు ఇది పెద్ద వయసు కాదు, కానీ నా యొక్క శరీరం యొక్క రీతిని బట్టి నేను ఇలా శ్రమ పడాల్సిన పరిస్థితి. బట్ స్టిల్ గాడ్ ఈస్ యూజింగ్ హిమ్. కానీ ఇంకా దేవుడు నన్ను ఆయన ఉపయోగించుకుంటా ఉన్నాడు. ఐ లవ్ ది లార్డ్. నేను దేవుని ప్రేమిస్తా ఉన్నాను. హి సేవ్డ్ మీ. ఆయన నన్ను రక్షించాడు. హి గివ్ మీ హిస్ గ్రేస్. మరి ఆయన తన కృపను నాకు అనుగ్రహించాడు. He forgave my sins. Ayana naayaka paapamulu kshaminchemaru. He gave me the understanding that I have been a terrible sinner against. Mari nenu ayana naaku oka grahimpu ichchadu adentante nenu oka goppa paapini, nenu oka ghoramaina paapini. Not just me, the whole world has sinned against him. Nenu okkane kaadu gaani prapancham anta kuda lokam anta kuda devuni yokka lokam anta kuda paapamlo munigipoyaru. Turned against God. మరి దేవునికి వ్యతిరేకంగా ఉన్నారు. We have become enemies with God. మరి దేవునికి మనం శత్రువులమై ఉన్నాము. When God says walk straight. మరి దేవుడు మనల్ని దిన్నగా నడవమన్నప్పుడు. And we walk. మనం ఎలా నడుస్తున్నాం అంటే అటు ఇటు కదులుతా నడుస్తాం. We don't walk straight. మనము దిన్నగా నడవట్లేదు. And we walk. We stop there. కానీ మనం ఎట్లా నడుస్తున్నాం అంటే నడటం ఇక్కడ ఆగదు. We do this. మరి మనం ఎలా చేస్తాము? As if we are drunk. మనం గనక తాగినట్లయితే ఎలా చేస్తారో అలా మనం చేస్తాము. We are not in the control of God. మరి మనం దేవుడి యొక్క స్వాధీనంలో లేము. God wants to control us. దేవుడు మనల్ని స్వాధీనపరచాలని అనుకుంటాం. Suppose when the driver is not properly driving the vehicle. It will go to Mutaram Cheru and it will fall in there and everybody will die. ఉదాహరణకు డ్రైవర్ గనక కారు నడిపే డ్రైవర్ గనక ఆదిలో లేకపోతే ఆ కారు వెళ్ళి ఇప్పుడు ముత్యాలం చెరువులో పడి పట్టి పోతుంది. అందరూ చెప్తారు. అందరూ చనిపోతారు. Everybody will die. అందరూ చనిపోతారు. The praise God. దేవునికి స్తోత్రం. Jesus Christ is our driver. మరి యేసుక్రీస్తు ప్రభువారు మన యొక్క డ్రైవర్ గా ఉన్నారు. In his salvation ship mari are in the bus of his salvation mari aynalo ayna rakshana naavalo niu let us say bus mari ayna bus lo we are sitting manam kochoni unnam we are with him mari ayna tho manam unnam we are safe mari manam surakshitamga unnam but the devil mari kaani satanu he is driving like సాధారణ ఇటు అటు అటు ఇటు కదులుతా ఉంటాడు. And ultimately this bus will go and fall down in hell. మరి చివరికి ఏమవుతుందంటే ఈ సాధారణ దోలే బస్సు వెళ్ళిపోయి మరి నరకలోకంలో పడిపోతుంది. He is already condemned to suffer in hell forever and ever and ever. మరి సాధారణుడు సాధారణుడు ఎప్పుడో మరి ఆ యొక్క నరకానికి త్రొక్కివేయబడి ఉన్నాడు. వాడు వెళ్ళి అక్కడ యుగయుగాలు కాలిపోతూ శిక్షించబడాలనేది దేవుడు వాడిని శిక్ష విధించాడు ఆల్రెడీ. బట్ హి వాంట్స్ టు టేక్ యు అండ్ మీ. మరి ఆయన నిన్ను నన్ను తీసుకోవాలనుకుంటాము. గాడ్ క్రియేటెడ్ యు అండ్ మీ. దేవుడు నిన్ను నన్ను సృజించి ఉన్నాడు. వి బిలాంగ్ టు గాడ్. మనము దేవునికి సంబంధించిన వారము. అండ్ హి బిగన్ టు టెల్ us lies. హి బిగన్ టు టెల్ us lies. మరి ఆ సాతానుడు మనకు అబద్ధం చెప్తా ఉన్నాడు. యు ఆర్ నాట్ హ్యాపీ. నీవు సంతోషంగా లేవు. యు కెనాట్ బి హ్యాపీ. నీవు ఎప్పటికీ సంతోషంగా ఉండలేవు. యు కెనాట్ బి హెల్తీ. నీవు ఆరోగ్యంగా ఉండలేవు. యు కెనాట్ బికమ్ ఏ పర్ఫెక్ట్ మ్యాన్. నీవు మంచి వ్యక్తిగా నీవు పరిపూర్ణుడిగా నీవు ఉండలేవు అని చెప్తా ఉన్నావు. Yes, you can become a perfect man. కానీ నీవు పరిపూర్ణుడిగా ఉంటావు. Jesus Christ is the perfect man. మరి యేసు క్రీస్తు ప్రభు వారు మరి ఆయన ఒక పాపము లేని పరిపూర్ణుడైన దేవుడుగా ఉన్నాడు. హల్లెలూయా. He can make you a perfect human being. మరి ఆయన నిన్ను ఒక పరిపూర్ణుడుగా పరిపూర్ణ మానవుడుగా నిన్ను చేయబోతున్నాడు. The word of God says that there is none righteous, no, not one. దేవుని వాక్యం ఏం సెలవిస్తుందో అంటే నీతి మంత్రుడు లేడు, ఒక్కడనూ లేడు. For all have sinned and come short of the glory. అందరు పాపం చేసి దేవుని అనుగ్రహించి మహిమను పొందలేకపోతున్నారు. Please don't make the mistake of comparing yourself with somebody and say I am better than him.
నీవు ఇతరులతో పోల్చుకొని నీవు నేను ఆయన కంటే గొప్పవాడని నీవు అట్లా ఇతరులతో పోల్చుకోవచ్చు. Satan has lied to so many people and they are comparing themselves with others now. సాతానుడు చాలా మందితో అబద్ధం చెప్తా ఉన్నాడు, వారు ఇతరులతో పోల్చుకుంటారు. Now they are captive to Satan. మరి వారందరూ సాతాన్ యొక్క బంధకాల్లో ఉన్నారు. Yes, they are condemned to go to hell and die. మరి వాళ్ళు ఖచ్చితంగా నరకానికి వెళ్ళి నశించాలని దేవుడు వారిని ఉపశిక్షించారు, శిక్ష విధించారు. Unless they change their attitude, unless they repent of their sin, unless they give God the glory, మరి turn back from their wicked ways. వారు తమ మార్గములను విడిచి, తమ చెడు మార్గములను విడిచి దేవుని యొక్క మహిమలోకి వచ్చితే తప్ప వారు ఆ మార్గం నుంచి, ఆ యొక్క నరకం నుంచి విడిపించుకోవాలి. We have confessed our sin. మనము మన పాపములను ఒప్పుకోవాలి. To whom? ఎవరికి ఒప్పుకోవాలి? దేవునికి ఒప్పుకోవాలి. There is nobody in this world who will hear about our sins and say, yeah, you will be all right, I will bless you. మరి ఈ లోకంలో ఎవరు చెప్పలేరు, నీవు మన పాపములు మనం ఒకరితో పంచుకుంటే నేను దాన్ని సరిచేస్తాను, నీవు సరిగ్గా ఉంటావు. There is no one in this world. ఎవరు కూడా ఈ లోకంలో లేరు. Who can clean you? నిన్ను ఎవరు కూడా కడగలేరు. Who can forgive you? నిన్ను క్షమించలేరు. Who can make you strong? నిన్ను ఎవరు కూడా బలపరచలేరు. Who can remove all the hurdles from your way? నీ యొక్క మార్గంలో ఉన్న బంధకాలను తొలగించలేరు. Who can save your soul from going to hell? నీ యొక్క ఆత్మను మరి నరకంలోకి పోకుండా కాపాడు. Only Jesus. కేవలము యేసుక్రీస్తు ప్రభువారే. He loved us just as we are. మరి ఆయన మనం ఎలా ఉన్నామో అలా మనం ప్రేమిస్తా ఉన్నాం. హల్లెలూయా, హల్లెలూయా. ఇఫ్ ఐ వుడ్ సే సంబడి, యు గో చేంజ్ యువర్ హార్ట్, యు గో చేంజ్ యువర్ బిహేవియర్ అండ్ కమ్ టు మీ, ఐ విల్ లవ్. మరి నేను గారికి ఎవరికైనా చెప్పాలనుకుంటే, నీ వెళ్ళి నీ హృదయాన్ని మార్చుకోరా, నీ వెళ్ళి నీ యొక్క ప్రవర్తన మార్చుకోరా, అప్పుడు నేను ప్రేమ గురించి నేను, నో, ఐ విల్ హావ్ ఫ్రెండ్షిప్ విత్ యు, అప్పుడు నేను నీతో స్నేహంగా ఉంటాను. హూ కెన్ చేంజ్, హూ కెన్ చేంజ్ యువర్ హార్ట్ అండ్ యువర్ యాటిట్యూడ్? ఎవరు నీ హృదయాన్ని, నీ యొక్క ప్రవర్తనను మారగలుగుతారు? ఎవ్రీబడి హ్యాస్ ఎ హార్ట్. ప్రతి ఒక్కరికి హృదయం ఉన్నది. అండ్ జెర్మయా 17:9 మరి యిర్మీయా 17:9 చూస్తే హృదయం, ఒకసారి యిర్మీయా 17:9 చూసినట్లయితే హృదయము అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి కలది, దాని గ్రహింపగలవాడెవడు? ఒకని ప్రవర్తనను బట్టి వాని క్రియల ఫలము చొప్పున ప్రతి కార్యము చేయుటకు మై బిలవడ్, please remember this words. You have a heart. నా ప్రియులారా, మీరు ఈ యొక్క లేఖనాన్ని గుర్తుపెట్టుకోండి, మీకు హృదయం ఉన్నది. This morning in our church at Emmanuel Baptist Church, మరి ఈ యొక్క ఈ ఉదయ కాలము మరి ఇమానుయేల్ బాప్టిస్ట్ చర్చ్ లో I preached a smart sermon. నేను ఒక వాక్యాన్ని బోధించి ఉన్నాను, నేను వాక్యాన్ని బోధించి ఉన్నాను. And it concentrated more on the inner man. మరి ఆ వాక్యము దేని మీద ఎక్కువగా ఉన్నదంటే, దేని మీద ఎక్కువ నేను కాన్సన్ట్రేట్ చేశానండి, హృదయము అంతరంగమును బట్టి నేను వాక్యాన్ని. దేవుడు నీవు పైకి పై రూపాన్ని ఎప్పుడు లక్ష్య పెట్టలేదు. But if you have a desire to please God and love God, you love God's word, you love God's church, you love believers in Christ. నీవు గనక క్రీస్తులో ఉన్నవారిని, క్రీస్తు విశ్వాసంలో ఉన్నవారిని, క్రీస్తు యొక్క సంఘమును నీవు ప్రేమించేవాడు అయితే, దెన్ యూ విల్ కమ్ టు ద చర్చ్, రీడ్ గాడ్స్ వర్డ్, మెడిటేట్ అపాన్ ఇట్, అండ్ యూ విల్ అండర్స్టాండ్ దట్ దిస్ హార్ట్ ఇస్ వెరీ టెరిబుల్ హార్ట్. అప్పుడు నీవు దేవుని యొక్క మందిరానికి వచ్చి దేవుని యొక్క వాక్యాన్ని చదివితే నీకు ఈ హృదయం ఎంత ఘోరమైనదో అప్పుడు నీకు అర్థమవుతుంది. యు హావ్ ఎ హార్ట్. నీకు ఒక హృదయం ఉన్నది. అండ్ దిస్ ఇస్ ఎ టెరిబుల్ హార్ట్. మరి ఆ హృదయం చాలా ఘోరమైనది. అండ్ సాతన్ విల్ టెల్ యు, ఓ యు ఆర్ ఆల్ రైట్. సాతన్ నీకు ప్రతిసారి చెప్తూ ఉంటాడు, నీవు సరిగ్గానే ఉన్నావు, సరిగ్గానే ఉన్నావు, పర్వాలేదు, పర్వాలేదు అని చెప్తా ఉంటాడు. కానీ నీవు సరిగ్గా ఉన్నావు అని చెప్తా ఉంటాడు, పర్వాలేదు అంటది. కానీ అంతా బాగానే ఉంది అంటే,
కాదు కాదు యువర్ హార్ట్ ఇస్ రిచర్ నీ యొక్క హృదయం పాడైపోయినది యు హావ్ బికమ్ వికెడ్ నీవు మరి చెడిపోయిన వాడుగా ఉన్నావు యు హావ్ టర్న్డ్ అగైన్స్ట్ గాడ్ నీవు దేవునికి వ్యతిరేకంగా ఉన్నావు You have to come back to God. నీవు దేవుని యొక్కకు తిరిగి రావాల్సి ఉంది. You have to confess with your mouth that you are a wicked sinner. నీవు నీ యొక్క నోటితో నీవు ఘోరమైన పాపమును ఒప్పుకోవాలి. Tell Jesus. యేసుక్రీస్తు ప్రభువుకి చెప్పు. Lord, please cleanse my heart. దేవా నా హృదయాన్ని కడుగు. Please change my heart. దేవా నా హృదయాన్ని మార్చుమను. Change my attitude. దేవా నా యొక్క ప్రవర్తనను మార్చుమని. You loved the sinners. దేవా నీవు పాపులను ప్రేమిస్తా ఉన్నావు అండ్ ఈవెన్ దోస్ వికెడ్ సిన్నర్స్ హూ ఆర్ పర్సెక్యూటింగ్ యు ఆర్ ట్రబులింగ్ యు వెన్ యు ఆర్ హ్యాంగింగ్ ఆన్ ద క్రాస్ ఆఫ్ కాల్వరీ నీవు కల్వరిగిరిలో శిలువ మీద వేలాడుతున్నప్పటికీ నిన్ను శ్రమ పెడుతున్నప్పటికీ యు స్టిల్ సేడ్ నీవు ఇంకా చెప్తా ఉన్నావు ఫాదర్ ఫర్గివ్ మీ ఫర్గివ్ దెం తండ్రి వీరేమి తండ్రి వీరిని క్షమించండి అని చెప్తాం ఫర్గివ్ దెం ఫర్ దే నో నాట్ వాట్ దే ఆర్ డూయింగ్ తండ్రి వీరేమి చేయించినారో వీరు ఎరుగరు కనుక వారిని క్షమించమని హల్లెలూయా హల్లెలూయా దట్ ఈస్ ద హార్ట్ ఆఫ్ గాడ్ అది దేవుని యొక్క హృదయమయ దట్ ఈస్ ద హార్ట్ ఆఫ్ జీసస్ అది యేసుక్రీస్తు ప్రభువు హృదయమయ ఫర్గివింగ్ హార్ట్ మరి ఆయనకు క్షమాపణనే హృదయం ఉన్నది అండ్ హి రోజ్ బ్యాక్ టు లైక్ ఆఫ్టర్ హి బరి ఇన్ ద గ్రౌండ్ ఇన్ ద టూంబ్ మరి ఆయనను సమాధి చేయబడిన తర్వాత ఆయన తిరిగి లేచి ఉన్నారు హల్లెలూయా హల్లెలూయా హి ఫినిష్డ్ all that is written against us మనకు వ్యతిరేకంగా మనకు వ్యతిరేకపడిన మనకు వ్యతిరేకంగా రాయబడినవన్నీ కూడా ఆయన ధర్మశాస్త్రం అంతా ముళ్ళును విరిచి ఉన్నాడు మొత్తాన్ని నెరవేర్చింది మరి మనము మనుషులుగా మనము దేవునికి విఫలమైపోయి దేవునికి విఫలమైపోయినాము దేవుని ఆశ ప్రకారం మనం నడుచుకోవడం లేదు దేవుని ఆశ ప్రకారం దేవుని సన్నిధిలో మనం నిలవటం లేదు మన హృదయాన్ని దేవునికి అంకితం చేయడం లేదు మన హృదయం ఘోరమైన పాపం కలిగి ఉన్నదని వ్యాధి కలిగిందని ఒప్పుకోవడం లేదు కనపడ పెద్దవాడిని తిట్టడం చిన్నలేదు పెద్ద లేదు జాలి లేదు దయ లేదు ఓ నా ప్రియమైన సహోదరి సహోదరు రక్త సంబంధం మై పిల్లవాడు ఐ టెల్ యు టునైట్ నా ప్రియులారా నేను మీకు చెప్తాను రాత్రి టుడే ఈస్ ది డే వెన్ యూ కెన్ get saved if you are not yet saved నీవు ఇంకా రక్షించబడకపోతే ఇదే మిక్కిలి అనుకూలమైన సమయము you have to tell god in jesus jesus i am a sinner మరి నీవు దేవునికి చెప్పాలి యేసులో దేవా నేను పాపినని యేసయ్య నేను పాపినని చెప్పాలి and when you say when you tell jesus he will say come on my child i will cleanse your sin నీవు గనక యేసయ్యతో ఈ మాట చెప్తే ఆయన నా బిడ్డ రా నేను నీ యొక్క పాపమును కడుగుతానని అంటాడు hallelujah hallelujah i will heal you నేను నిన్ను స్వస్థపరుస్తాను ఐ విల్ రిమూవ్ ఆల్ ద బర్డెన్స్ మరి నీ జీవితంలో ఉన్న క్లిష్టతర పరిస్థితులన్నిటిని నేను తొలగిస్తానని చెప్తాను ఐ హావ్ ఆల్్రెడీ పేడ్ దట్ పెనల్టీ నేను నీకున్న ఆ యొక్క సమస్తమును నేను వెల చెల్లించి ఉన్నాను హల్లెలూయా హల్లెలూయా యు నీడ్ జీసస్ ఈ రాత్రి నీకు యేసుక్రీస్తు ప్రభువు అవసరమే ద సామ్ నంబర్ 103 విచ్ వి హావ్ read a few more minutes back mari manu konni nimshala kratamu note kuda kirtana chadukoni unna veedika the word of god says bless the lord o my soul and all that is within me bless his holy name mari devuni vakyam em sarvestunna ante note kuda kirtana okata vachayama na pranam yehovanu samarthinchunu na antarangamunna unna samastama aina parishuddha namamunu samarthinchunu hallelujah hallelujah he is the holy god mari aina parishuddhamaina devudu ayinadu and what do we have in our heart మరి ఏది మన హృదయంలో ఉన్నదో we have sin మన మనలో పాపం ఉన్నది we cannot to change ourselves మనకు మనుగా మనము మార్చుకోలేం కానీ but he gives us the grace మరి ఆయన కృపను అనుగ్రహిస్తాం he gives us the opportunity మరి to become his child మరి ఆయన యొక్క కుమారులుగా అవటకు మనకు అవకాశం అనుగ్రహించి ఉన్నాడు we will confess our sin before మరి మనము మన పాపమును ఆయన సన్నిధిలో ఒప్పుకోవాలి tell him please take my hand into yours mari ayanaku manu cheppinatlayite mana devana chethini ni chethilo teeskomani adiginatlayite he will immediately take it mari ayana twaraga ni oka chethini pattukuntadu change your heart ayana ni hrudayanni marustadu then you will begin to love those who hated you nini appudu nevu nini evaraithe dveshistavo vanni premistha modalu hallelujah hallelujah when jesus comes to live in your heart
యేసుక్రీస్తు ప్రభువు ఎప్పుడైతే నీ హృదయంలోకి వచ్చి నివసిస్తాడు then his precious blood cleanses your sin మరి నీ పాపమును ఎప్పుడైతే యేసుక్రీస్తు పరిశుద్ధమైన రక్తం కడుగుతుందో when you have become a new person new creature అప్పుడు నీవు కొత్త సృష్టిగా నీవు చేయబడి In Christ you will become a new person. నీవు క్రీస్తులో కొత్తవాడిగా. Your name will be written down in the Lamb's book of life. మరి అప్పుడు నీవు నీ పేరు జీవ గ్రంథంలో రాయబడి Lamb's book of life. గొర్రెల జీవ గ్రంథంలో నీ పేరు రాయబడి That lamb is none but Jesus Christ. ఆ యొక్క మరి గొర్రెల ఎవరో కాదండి యేసుక్రీస్తు ప్రభువు. Someone who died on the cross. మరి ఎవరైతే మన కోసం మరి శిలువ మీద మరణించి ఉన్నారు. Hallelujah. Hallelujah. He not only died, he not only bled, but he died and buried, but he came back, defeating the death. మరి ఆయన మరణించటమే కాదు రక్తాన్ని చిందించటమే కాదు కానీ మరణించటమే కాదు కానీ ఆయన బాధి పెట్టబడి తిరిగి పునరుద్ధారుడై ఉన్నాడు. He is able to save you and anybody and everybody that come to him. మరి ఎవరైతే ఆయన యొక్కకు వస్తాడో ఆయన ప్రతి ఒక్కరిని రక్షించడానికి సమర్థుడై ఉన్నాడు. There is not righteous, no, not one. ఎవరు కూడా నీతిమంతుడు లేడు ఒక్కడూ లేడు. And in Romans 3:10 మరి రోమీయులకు రాసిన పత్రిక 3:10 లో Our situation is very well described the morning. మరి మన యొక్క పరిస్థితి అక్కడ మరి రచించి ఉన్నది. స్పష్టంగా వివరించబడింది. Please read it. మరి అక్కడ మనం చదివినట్లయితే ఇలా ఉంది. యా నీతిమంతుడు లేడు. ఒక్కడూ లేడు. ఒక్కడూ లేడు. గ్రహించువాడు ఎవడూ లేడు. దేవుని వెతికువాడు ఎవడూ లేడు. అందరం త్రోవ తప్పి ఏకముగా పనికి మాలిన వారై. యా we are all worthless people. మనం అందరం కూడా పనికి మాలిన వారం. We don't seek God. మనము దేవుని ఆరాధించడానికి ఆయన లోకానికి అది ప్రయోజనం లేని వారే అంటాం పెదవాడేసరికి అది పప్పు బూతు అనుకోబాకండి మనం నిష్ప్రయోజకమని ఏదైతే చెప్పబడుతుందో లేకుండా మనం నిరుపయోగమైన వ్యక్తులు ఎవరు లేదని కాదు బట్ దేవుడు తను నమ్ముకున్న బిడ్డలు ప్రయోజకులుగా చేశాడు హల్లెలూయా హల్లెలూయా హి మేడ్ అస్ వర్త్ వైల్ మరి ఆయన మనను ప్రయోజకులుగా చేశాడు విత్ హిస్ ఓన్ బ్లడ్ టు క్లెన్స్ అస్ తన సురక్తాన్ని బట్టి మనను తన యొక్క రక్తాన్ని చేత మనను కడిగి ఉన్నాడు హి రిసీవ్డ్ అస్ టు బి హిస్ ఓన్ మరి ఆయన మనను తన సొంతవానిగా స్వీకరించుకోవాలి వి నౌ బిలాంగ్ టు జీసస్ క్రైస్ట్ మనం ఇప్పుడు యేసుక్రీస్తు ప్రభువుకి చెందిన వారంగా వి బిలాంగ్ టు హిస్ కింగ్డమ్ మరి ఆయన రాజ్యమునకు మనము వారసులుగా ఉన్నాము వి గో టు హెవెన్ వెన్ వి డై మనం చనిపోయినప్పుడు ఆయన పరలోక రాజ్యంలోకి వెళ్తాం Let us go back to Psalm number 103 మరి ఒకసారి 103వ కీర్తనలోకి మనం వెళ్ళినట్లయితే I don't want to take any more time నేను ఎక్కువ సమయం తీసుకోరు అనుకోవట్లేదు ఐ యామ్ ఆల్్రెడీ డన్ ఇక అయిపోయింది బ్లెస్ ద లార్డ్ ఓ మై సోల్ వర్స్ నంబర్ 2 ఓ మై సోల్ అండ్ ఫర్గెట్ నాట్ ఆల్ హిస్ బెనిఫిట్స్ మరి ఈ 103వ కీర్తన 2వ వచనంలో చూసినట్లయితే నా ప్రాణమా యెహోవాను సన్నతించుము ఆయన చేసిన ఉపకారములలో దేనిని మరువకుమని వి ఫర్గాట్ మనం మర్చిపోయాం వి రిసీవ్డ్ ఎ మల్టిట్యూడ్ ఆఫ్ బ్లెస్సింగ్స్ అండ్ gifts and grace from God మనం పొందుకున్న కృపను మనం పొందుకున్న ఆ దీవెనను మనం మర్చిపోయినాం we are not grateful to God మనము దేవునికి కృతజ్ఞత లేని వారుగా ఉన్నాం examine yourself నిన్ను నీవు పరీక్షించుకోవాలి how many times he came to help you ఎన్ని సార్లు నేను ఆయన నీ యొద్దకు వచ్చానో నీకు సహాయం చేయను how many times when you were sick how he came and raised you up నువ్వు ఎన్నిసార్లు నువ్వు ఆ వ్యాధితో బాధ స్వస్థత లేకున్న సమయంలో ఆయన యొద్దకు వచ్చి నువ్వు స్వస్థపరిచున్నావు దిస్ ఇస్ నాట్ ద వన్ డే అది ఒక రోజుతో పోయేది కాదు ఆల్ యువర్ డేస్ యు హావ్ బీన్ సిక్ అండ్ హి ఇస్ హీలింగ్ ప్రతి రోజు కూడా నువ్వు వ్యాధితో బాధపడతావు ఆయన నిన్ను స్వస్థపరిచాడు టుడే దిస్ ప్రాబ్లం ఇస్ సంహౌ హి క్లీన్ హి ఫర్గివ్స్ అండ్ హి టచెస్ us అండ్ గివ్స్ us హీలింగ్
మరి ఆయన ఈ రోజు అయితే ఆయన మనం క్షమించి మనకు స్వస్థతను అనుగ్రహించి మరి రేపు ఇంకొక సమస్య రావచ్చు. After 10 days, another bigger problem will come. మరి 10 రోజుల తర్వాత ఇంకా పెద్ద సమస్య రావచ్చు. Because our life is not so easy. మరి ఎందుకంటే మన జీవితము అంత సులభమైనది కాదు. We are living in a world where Jesus Christ, the owner of this whole world, the proprietor, the almighty God himself was crucified on the cross. మరి మనం నివసిస్తున్న ఈ లోకము సర్వోన్నతమైన దేవుడు మరి యేసుక్రీస్తు ప్రభువు యొక్క లోకంలో మనం నివసిస్తాం. ఆయననే సిలువ వేసిన లోకం ఇది. ఆయననే సిలువ వేసిన లోకంలో యజమానుడు ఆయన. ఆయన సార్వభౌముడు, మన దేవుడు, మన తండ్రి, మన కొరకు ప్రాణం పెట్టిన వాడు. ఆయనే గుర్తుపట్టలేక ఈ పాపిస్తు లోకం ఏం చేసింది, సిలువలో సిలువ వేసి అన్యాయ గుర్తించి మరణ శిక్ష విధించింది. కానీ మరణిస్తూ కూడా ఆయన ప్రేమించాడు. చివరికి ఆయన మరణాన్ని జయించాడు. మన బలహీనతలు తెలుసు. మనం చచ్చిపోయిన తిరిగి లేపే శక్తి ఆయనకే ఉంది. మనం చచ్చిపోయి మన పాపాలకు మరణ శిక్ష మరి అనుభవించాలంటే నరకంలో సాధారణ గడితో యుగ యుగాలు కాలిపో. అలా కాకుండా దేవుడు కృపతో మనం ప్రకటిస్తున్నాడు. ఆయనకే మహిమ కలుగుంది కాక మూడో వచనం 103:3 పాటించాల్సిన విషయం ఏంటంటే ఆయనను మనం నమ్మాలి. మరి విషయం ఏంటంటే మనం ఆయనను అడగాలి. హల్లెలూయా, హల్లెలూయా. హి ఇస్ నాట్ ఎ డెఫ్ గాడ్. మరి ఆయన చెవుడు కలిగిన దేవుడు కాదు. కానీ బిఫోర్ యు ఎవర్ ఆస్క్ హిమ్ హి వాంట్స్ టు కమ్. నీవు అడగక మునిపే ఆయన ఎదురు రావాలని ఆశ. హల్లెలూయా, హల్లెలూయా. వన్ ఫైనల్ వర్డ్ అండ్ ఐ యామ్ డన్. నేను ఒక్క మాట చివరి మాట చెప్పి నేను ముగిస్తాను. Matthew's Gospel, chapter number 8. మరి మత్తయి సువార్త 5వ అధ్యాయము chapter 8. 8వ అధ్యాయము verse number Matthew 8. మత్తయి సువార్త 8వ అధ్యాయము. Just a minute, okay, I'll find it. ఒక్క నిమిషము నేను. Yeah, it is నంబర్ 7, verse number 7. మరి 8వ అధ్యాయము 7వ వచనంలో యేసు నేను వచ్చి మన స్వస్థపరచదని అతనితో చెప్పగా జీసస్ సే, యేసుక్రీస్తు ప్రభువు చెప్తా ఉన్నారు. Somebody servant was saying, మరి ఒక సేవకుని యొక్క శతాధిపతి యొక్క చనిపో కుమారు చనిపోయి ఉన్నాడు. అతని సేవకుడు చనిపోయి ఉన్నాడు. చనిపోలేదు కానీ వ్యాధి చచ్చిపోవడానికి వ్యాధి కలిగి చనిపోయే స్థితిలో ఉన్నాడు. హి కేమ్ టు జీసస్. మరి అతను యేసుక్రీస్తు ప్రభువు యొద్దకు వచ్చి ప్లీజ్ జీసస్ కమ్ హీల్ మై సర్వెంట్. మరి యేసుక్రీస్తు ప్రభువు అడుగుతున్నాడు, దేవా నా యొక్క సేవకుడును నీవు స్వస్థపరచమని. జీసస్ సెడ్, యేసుక్రీస్తు ప్రభువు చెప్తా. నంబర్ 7, వర్స్ నంబర్ 7. మరి 7వ వచనంలో కుమారులను ఆయన మరి వాళ్ళ గురించి వాళ్ళ విషయమై శ్రద్ధ కలిగి ఆలోచన చేస్తా ఉన్నారు. హల్లెలూయా, హల్లెలూయా. టునైట్ ఈ రాత్రి గాడ్ వాంట్స్ టు హీల్ సామ్యూయేలు చిన్నయ్య. మరి ఈ రాత్రి మరి సామ్యూయేలు చిన్నయ్యను దేవుడు స్వస్థపరచాలనుకుంటాడు. బికాజ్ హి సెడ్ హి విల్ కమ్ అండ్ హీల్.
మరి ఆయన నాకు దేవుడు చెప్తున్నాడు నేను వచ్చి నిన్ను స్వస్థపరుస్తాను. That day he spoke the word to that centurion. మరి ఆ రోజు ఆ శతాధిపతితో ఆ మాట మాట్లాడాడు దేవుడు. This night he is telling my uncle Samuel. ఈ రాత్రి మరి మరి నా యొక్క చిన్నాయనైన సమయాలు గారితో he is saying I will come and heal you. దేవుడు చెప్తా ఉన్నాడు ఆయన చెప్తా ఉన్నాడు నేను వచ్చి నిన్ను స్వస్థపరుస్తాను. I will heal you. నేను నిన్ను స్వస్థపరుస్తాను. I will come. I will heal. నేను వచ్చి నిన్ను స్వస్థపరుస్తాను చెప్పాను. He will not come. ఆయన గనక రాకపోతే the doctor from Janagadda మరి డాక్టర్ మరి ఆ వైద్యుడు జానగడ్డ నుంచి వచ్చిన డాక్టర్ ఫ్రమ్ పుట్రాల మరి వైద్యుడు పుట్రాల నుంచి వచ్చిన సంబడి ఫ్రమ్ నడుమూరు మరి కొంతమంది ఎవరైనా నడుమూరు నుంచి కొంతమంది కావచ్చు వచ్చినప్పటికీ చెప్పినప్పటికీ ఎవ్రీథింగ్ ఇస్ ఆల్ రైట్ ఎవ్రీథింగ్ ఇస్ ఆల్ రైట్ మరి అంతా పర్లేదు అని చెప్పినప్పటికీ నీకు 1,000 రూపాయలు ఉన్నాయా? I know it will cost you 2,000 rupees. నాకు తెలుసు అది 2,000 ఖర్చు అవుతుందని. But I want to give you 50% discount. మరి నేను నీకు 50% తగ్గింపు ఇవ్వాలనుకుంటాను. Please bring that 1,000 first. నువ్వు ముందు ఆ 1,000 రూపాయలు తీసుకొని రామా చెప్తావు. I will give him injection. నేను నీకు ఇంజెక్షన్ చేస్తాను. Nobody knows whether that injection works or not. మరి ఎవరికి తెలియదు ఆ యొక్క ఇంజెక్షన్ పనిచేసిందా పనిచేయదా. Come here, come here. Look at my uncle. నీవు మరి నాకు చిన్నాయన చూసినట్లయితే look at him. మరి ఆయన చూసినట్లయితే tonight ఈ రాత్రి Jesus already came. యేసుక్రీస్తు ప్రభువు వారు వచ్చి ఉన్నారు. Hallelujah. Hallelujah. Do you believe it? నీవు నమ్ముతున్నావా? Jesus said I will come and I will heal you. మరి యేసుక్రీస్తు ప్రభువు వారు చెప్తున్నారు నేను వచ్చి నిన్ను స్వస్థపరుస్తానని. Hallelujah. Hallelujah. You stand up. నీవు లేచి నిలబడినట్లయితే where is oil for the anointment mari nooru tisukochinatlayite there is coconut oil mari coconut oil tisukochinatlayite where is the bottle yedi bottle the word of god says mari devuni vakyam em selavistha unnadante if someone among you is sick mari mee madhyala varana mari vyadhi tho baadapadutu unnatlayite they must invite all the elders of the church to come and pray for him. సంఘములో ఉన్న పెద్దలను వారు పిలిపించుకొని yes when they pray వారు ప్రార్థించినప్పుడు they will receive the healing. మరి వారు స్వస్థతను పొందుకుంటారు. We don't have any strength of our own. మరి మనకు మా సొంతగా ఏదైతే మాకు బలం లేదు. We ourselves have so many diseases in our body. మా సొంతగా మాకే మరి నా శరీరంలో చాలా రకమైన వ్యాధులు ఉన్నాయి కానీ ఇట్ ఇస్ నాట్ మీ ఆర్ ఎనీబడి ఇది నేను కాదు ఇంకెవరో కాదు కానీ జీసస్ యేసుక్రీస్తు ప్రభువు హీల్స్ యు నిన్ను స్వస్థపరుస్తా ఉన్నాను. ఇఫ్ ఓన్లీ యు బిలీవ్ ఇన్ హిమ్ నీవు గనుక ఆయన మీద నమ్మకం ఉంచినట్లయితే విశ్వసించినట్లయితే దట్స్ ది బైబిలికల్ వర్డ్ యు మస్ట్ యూజ్ ఆల్ ది టైం బట్ యు కెన్ ఆల్సో సే బిలీవ్ ట్రస్ట్ ఇన్ హిమ్ obey him. నీవు ఆయనను నమ్మినట్లయితే ఆయనకు విధేయత చూపినట్లయితే come to him. నీవు ఆయన ఎదుటకు వచ్చినట్లయితే confess before him. నీవు ఆయన సన్నిధిలో ఒప్పుకున్నట్లయితే this is not just the oil. అది సాధారణమైన ఒక నూనె కాదు గాని this is in fact the anointing of God. మరి ఇది అభిషేక తైలమే. The word of God declared. దేవుని వాక్యము మరి అది నిర్ధారణ చేసింది. When we apply the oil మనం ఎప్పుడైతే ఈ యొక్క నూనెను రాసినప్పుడు when we pray for you నేను నీ కోసం ప్రార్థించినప్పుడు when we pray for you మేము నీ కోసం ప్రార్థించినప్పుడు when all of us servants of God pray for you మరి మీ మేము దాసులము మేము దేవుని దాసులుగా మేమందరం నీ కోసం ప్రార్థించినప్పుడు the elders of the church మరి సంఘ పెద్దలు ప్రార్థించినప్పుడు you are receiving healing నీవు స్వస్థతను పొందుకొని నీవు నమ్ముతున్నావా? Do you already know that Jesus is here? నీవు నీకు తెలుసా యేసుక్రీస్తు ప్రభువు ఇక్కడ ఉన్నారని? He has come. ఆయన ఇక్కడికి వచ్చి ఉన్నాడు. He heard your cry. ఆయన నీ యొక్క ఏడుపులు విని ఉన్నాడు. He knows your feelings. నీ యొక్క హృదయంలో ఉన్న నీ యొక్క బాధ ఆయనకు తెలుసు. He knows the problems that you have in your body. నీకున్న సమస్యలు నీ శరీరంలో ఉన్న సమస్యలు
all the diseases. నీకు ఉన్న సమస్త వ్యాధులు నీకు తెలుసు. All the mental agony. మరి నీకు ఉన్న మానసికమైన ఒత్తిళ్లన్నీ కూడా నాకు తెలుసు. The feelings that you have, neeku ye rakamaina aalochana unnayo, you wanted your children to come to you, mari neeku nee oka kumarani edaku raavalani nadi, no you wanted your children to come to you, neeku nee kumarani edaku raavalani nadi, you have that desire, I know, neeku aayaka vaanchana ani naaku telusu, whether they come or not, వాళ్ళు వస్తారో లేదో నాకు తెలియదు కానీ నో వెదర్ దే కమ్ ఆర్ నాట్ వాళ్ళు వచ్చినా రాకపోయినప్పటికీ హల్లెలూయా హల్లెలూయా హి హస్ ఆల్రెడీ కమ్ హియర్ మరి ఆయన ఇక్కడికి వచ్చి ఉన్నాడు హి హస్ ఆల్రెడీ టచ్డ్ యు ఆయన నిన్ను ముట్టి ఉన్నాడు వి ఆర్ ఓన్లీ ఫుల్ఫిల్లింగ్ ద వర్డ్ ఆఫ్ గాడ్ మేము ఓన్లీ దేవుని మేము కేవలము దేవుని వాక్యాన్ని నెరవేరుస్తున్నాం వి ఆర్ ఓన్లీ అనాయింటింగ్ యు విత్ వన్ మైండ్ మరి మేము ఒక ఆలోచనతో నిన్ను నిన్ను అభిషేకిస్తా ఉన్నాం ముందుగా హల్లెలూయా హల్లెలూయా వి ఆర్ ఓన్లీ ఫుల్ఫిల్లింగ్ ద వర్డ్ ఆఫ్ గాడ్ మేము కేవలం దేవుని యొక్క వాక్యాన్ని మేము నెరవేరుస్తా ఉన్నాం హల్లెలూయా హల్లెలూయా జీసస్ వాంట్స్ యేసుక్రీస్తు ప్రభువు కావాలని జీసస్ వాంట్స్ టు హీల్ దేవుడు నిన్ను యేసుక్రీస్తు ప్రభువు నిన్ను స్వస్థపరచాలని అనుకుంటా ఉన్నాం Jesus wants to raise you up. మరి యేసుక్రీస్తు ప్రభువు నిన్ను పైకి లేవనెత్తాలని అనుకుంటా ఉన్నాడు. Just as King Hezekiah received additional years of life upon the earth. మరి హిజ్కియా ఎలా అయితే తను కన్నీటితో ప్రార్థించినప్పుడు తను మరి తన తన జీవితాన్ని మరి తిరిగి పొందుకున్న ఆయుష్ని ఆ రకంగా నీకు దేవుడు ఇవ్వాలనుకుంటా ఉన్నాడు. God wants you to live for more number of years. దేవుడు నిన్ను ఇంకా అనేకమైన సంవత్సరాలు జీవించాలని జీవింప చేయాలనుకుంటా ఉన్నాను. Then your children will become so ashamed seeing you healed. అప్పుడు నీ కుమారులు నిన్ను చూసి సిగ్గునందుతారు నీవు స్వస్థపడ్డావు. They will become old. ఆ వారు వృద్ధాప్యంలోకి వచ్చినప్పుడు they will serve the world. వారు లోకమును మరి పని చేస్తారు లోకానికి పని చేస్తా ఉన్నారు. నమ్ముకొని లోకాన్ని లోకాన్ని నమ్ముకొని పని చేస్తా ఉన్నారు. Can somebody give me a stick? మరి ఎవరైనా నాకు ఒక కాన్ ఇచ్చినట్లయితే not to beat him ayana kottadani kaadu gaani but to show you a good example meeku oka manchi udaharanu choopincharani karalutam children are supposed to love their parents mari kumarlu talli dandulu preminchu vaarla untaru they must love vaaru kachithanga talli dandulu preminchali they must show them reverence and respect మరి తల్లిదండ్రులకు వారు విధేయత చూపి వారిని గౌరవప్రదమైన విధానంలో వారిని ఉంచాలి. ఎవ్రీ డే దే మస్ట్ కమ్ టు సల్యూట్ దేర్ ఫాదర్ మరి ప్రతి దినము కూడా తన యొక్క తండ్రి యొక్కకు వచ్చి వారు నమస్కరించాలి. థ్యాంక్ యూ డాడీ మరి తండ్రి నీకు కృతజ్ఞతలు తెలియదు. థ్యాంక్ యూ ఫర్ రేజింగ్ us up మమ్మల్ని ఈ రోజు లేవనెత్తినందుకు నీకు థ్యాంక్ యూ ఫర్ టేకింగ్ గుడ్ కేర్ ఆఫ్ us మరి మా మీద నీవు చూపిన కరుణ మంచి మా పట్ల శ్రద్ధ వహించి మా పట్ల అవసరత తీర్చిన థ్యాంక్ యూ ఫర్ గివింగ్ అస్ కేర్ అండ్ గివింగ్ అస్ అ ఫ్యామిలీ బికాజ్ యూ గాట్ అస్ మ్యారీడ్ మరి నీవు వివాహ జీవితంలో స్థిరపరచు మేము పెళ్లి చేశారు మీరు మాకు మీరు మాకు పెళ్లి చేశారు కనుక మేము వి నౌ హావ్ ఎ ఫ్యామిలీ మాకు ఒక కుటుంబం ఉన్నది కనుక నీకు కృతజ్ఞత థ్యాంక్ యూ డాడీ తండ్రి నీకు కృతజ్ఞత నానా నీకు వందనాలు నానా నీకు వందనాలు నాకు కుటుంబాన్ని ఇచ్చిన నాన్న నువ్వు నాతోనే ఉన్నావు నీ ప్రేమ నాకు చూపించావు నువ్వు ఇచ్చిన నా భార్య నాకు ఉంది నాకు మారి ఉంది కానీ నేను నిన్ను వదిలిపెట్టడం తప్పునా దేవుడు నాకు ఆ నీచమైన బుద్ధి ఇవ్వలేదు నేను నిన్నే ప్రేమిస్తాను కనిపేదా భూమి మీద నువ్వు ఉన్నంతవరకు అని చెప్ప ఒకవేళ చెప్పలేదు అనుకో వారి వైఫ్ అది ఇట్ విల్ బి ఫెయిల్ అది వారి వైఫల్యమైంది వెన్ గాడ్ హీల్స్ యూ నీకంటే తక్కువ వయసులో ఉన్నారో నేను ఎవరైతే తక్కువ అంచనా వేసి ఉన్నారో
దే విల్ ప్లీజ్ టేక్ యువర్ బేబీ a little closer so that he would not be hurt when he walks. He kumaruni pakkaku pettinaadaithe mem nadchinappudu elanti pramadam undadu koncham outro koncham outro okay don't disturb him but yeah it will be for his good yeah okay please watch kavve ma chuchinatlaithe watch meer chudandi you are already healed you swastham padi unnavu tonight ee ratri just now ippude in just a few moments back konni nimishala kethamu the invisible hand of Christ touched you mari devuri aa adrushya hastam ninnu taakiyaladu you are already healed neevu swastha parchabadi unnavu according to the word of God devuri vakya prakaramu neevu swastha parchabadi if anyone of you is sick mee madhyalo evaraina anarogyamuto unte please come forward and we will pray for you also meer genaka munduku vachinatlayite mee kosam mem prarthistam but one thing I wanted to tell you very clearly meeku oka vishayam nenu spashtanga teliyajeyalanukuntanu people who are much younger to you nee kante takku vayasu gala varu perhaps sometimes it may be your own fruit of the womb nee yokka nee garbhavasana putti varu undochu sometimes yeah, it is possible konni samle idi jaragochu while you are like a soldier walking like this ni oka sipai ga unnapudu niu no like a soldier you would march like this with the strength of Jesus Christ niu yesu christu prabhu yokka shakti tho oka sainikudu nadichinattu nadustavu oka wife nu ela nadustunduga oka wife nu ela nadustunnaru ninnu nirakarinchina varu neeku nyayam cheyina varu ninnu preminchina varu ఒకవేళ దేవుని కృపను వెతుక్కోకపోయినట్లయితే దే విల్ బికమ్ ఓల్డ్ వారు మరి వృద్ధాప్యంలోకి వెళ్తారు నో వైల్ దే ఆర్ స్టిల్ యంగ్ వారి కానీ ఇంకా యవనంలో ఉండగానే వారు ఇంకా వృద్ధాప్యంలోకి వస్తారు దే విల్ బికమ్ లైక్ ఓల్డ్ వారు యవనంలో ఉండగానే వృద్ధుల్లా కనిపిస్తారు దే ఐ సైట్ విల్ బి గాన్ మరి వారి యొక్క కను దృష్టి మందగిస్తుంది తగ్గిపోతుంది దే లయన్స్ means their nadu var yokka nadumu they will lose their strength mari varu var yokka balamunu varu kolipotharu then they will walk like this before you mari mee mundu var nee mundu ela nadustaru ante varu ongi ongi nadustaru like this yeah nee mundu nadustaru varu it may be fun like you for you maybe looking fine meeku idi oka navinche vidhanamga undochu kani I'm not showing you I'm trying to make you laugh mimmalu navinchadaniki nenu idi cheyaledu kani but this is how people will suffer ila manushulu shrama padutunnaru be careful now ippudu nunchi jagrataga undu if you are not careful నీవు గనక జాగ్రత్తగా లేకపోతే యు ఆర్ వార్న్డ్ మెనీ టైమ్స్ అండ్ స్టిల్ డోంట్ కేర్ నీవు చాలా సార్లు హెచ్చరించబడి కూడా నీవు జాగ్రత్తగా లేకపోతే యు వుడ్ దెన్ స్ట్రైట్ అవే గో టు ముత్యాలమ్మ చెరువు అండ్ ఫాల్ ఇన్ దట్ బిచ్ నీవు గనక హెచ్చరించబడినప్పుడు సరిగ్గా లేకపోతే నీవు చిన్నగా వెళ్లి ఆ ముత్యాలమ్మ చెరువులో ఉన్న గోతిలో పడతావు షూర్ ఖచ్చితం అది ఇఫ్ ఐ యామ్ లైక్ దట్ ఐ విల్ ఆల్సో బి లైక్ దట్ నేను గనక ఆ విధంలో ఉంటే నేను కూడా అదే ఐ డోంట్ ఎవర్ ట్రై టు ఎగ్జాంప్ట్ మై సెల్ఫ్ నేను ఎప్పుడు కూడా నన్ను నేను హెచ్చించుకోవాలని మినహాయించుకోవాలనుకోట సరే మినహాయించుకో నేను కూడా అందులోనే ఉంటా ఏది తగ్గింపు తగ్గింపు కాదు వంగి నచ్చి బలహీనుడు అయిపోయి పనికి రాకుండా అయిపోయి తల్లిదండ్రులు తప్పకుండా సన్మానిస్తాను ఎప్పుడు ఎవరికి మరణం వస్తుంది ఎవరికి తెలియదు ఏ ప్రేమైన ఉంటుందో అన్నీ బాగుండాలి కదా నాకు ఏ పర్వాలేదు బ్యాంకులో మూడు కన్నా ఒక 25 లక్షలు పెద్దోడికి పెళ్లి చేస్తా చిన్నోడికి చదివిస్తా నీ కళ్ళన్ని కళలు అయిపోతాయి ఆ ఊర్లు అయిపోతాయి నీ యాక్షన్స్ నీ వ్యవహారము నీ పర్ఫార్మెన్స్ లోకంలో నీవు చేసే నటన నీ గొప్పతనము వ్యక్తిగత జీవితంలో నువ్వు కలిగి ఉన్న తృప్తితో నాకేం పర్వాలేదులే ఏంటి నీ పర్వాలేదు పోయి ముత్యాలం చెరువు గతి అయిపోతుంది నేను ఇక్కడ అంటే నేను
మీకు అర్థం కావాలని మన ఊరు ముందు అందరూ ముత్యాలం చేయలేదు. నేను అందులో పడతారని చెప్పుకోండి ఖచ్చితంగా. అందుకని ఎవరు కూడా మోసపో మోసపోకుడి దేవుడు వెక్కిరించబడి మనుషుడు ఏమి విత్తులో ఆ పంట లేకపోయాడు. చిన్న ఆయన్ని దేవుడు ఎప్పుడో ముట్టాడు, చిన్న ఆయన దేవుడు బాగు చేశాడు. ఇక ఆయన ముఖంలో రోజు నవ్వే ఉంటాడు. నువ్వు నవ్వాలి చిన్న ఆయన, ఇక మీద నువ్వు నిలవకుండా నవ్వు ఉండాల. నాకేంటే అనాలి నువ్వు, నా ఏ సై నాకున్నాడు, ఎవరున్నా లేకపోయినా పర్వాలేదు. హల్లెలూయా. నేను ఎవరికి ఏమి తక్కువ చేయలేదు, నా దేవుడుకు నాకేమి తక్కువ చేయలేదని నువ్వు చెప్పగలిగి ఆమెన్. ఇప్పుడు రెండు మూడు రోజులు శ్రమ పడతాను, నాలుగో ఐదో రోజున దేవుడు లేకపోతాడు. అది ఆయన గొప్పతాను. నేను ఆల్రెడీ ముట్టాడు. రేపు నుంచి నీ అనుభవం చేసేవాళ్ళలో క్రమక్రమంగా నువ్వు గొప్ప మార్పు చూస్తావు. నువ్వు సంఘంలో వచ్చి సాక్షి చెప్పాలి, మళ్ళీ మునుపటి కంటే గొప్ప పరిచయం పనులు కూడా చేయాలి. ఆమెన్. నిజంగా అంత అద్భుతాలు చూశాడు ఈ శరీరాన్ని. మనం అనుకుంటే జరగవి. ఇన్నేళ్లలో సంఘానికి ఎవరా పెద్ద అంటే కొంత సమయలు మరి ఆయన ప్రార్థన చేసిన అంటే స్వరం రాశాడు. స్వరం రావాలి, దేవుడు నిన్ను ముట్టాడు. హల్లెలూయా. ఐదు వందలకు కలిగి నోరు ప్రార్థించాడు. ఎస్ఐ నీకు వందనాలయ్యా, నన్ను లేపు బిడ్డల ద్వారా మాట్లాడి ఈ వాక్యంతో నన్ను దర్శించావు, నీ సత్యంతో నన్ను ప్రయత్నించావు, నీకు వందనాలు. అందరూ కలిసి ప్రార్థన చేసుకున్నారు. తలలో తెలుసుకోండి. కృప కలిగిన ఏసయ్యా, పరిశుద్ధులైన తండ్రి, నీ పాదాలకు వందనాలు, స్తోత్రాలు. కూర్చున్నాను చిన్న ఆయన, నేను ముట్టినందుకు నేను వచ్చి నిన్ను స్వస్థపరుస్తాను, సేవకుండా స్వస్థపరుస్తాను. నేను ఆనాడు శతాధిపతికి నేను చెప్పినట్టుగా ఈరోజు మా అందరితో నువ్వు చెప్పాను. మీ చిన్న ఆయన్ని నేను బాగు చేస్తాను, మీ తాతగారిని నేను బాగు చేస్తాను, మీ మామగారిని నేను బాగు చేస్తాను. ఇప్పుడు నన్ను అందరితో నీవు చెప్తున్నా, నువ్వు ప్రకటిస్తున్నా, మీ అన్నయ్య నేను బాగు చేస్తాను చేశా. హల్లెలూయా. ఓ యేసయ్య, నీవే మహిమ కలిగి నిన్ను నమ్మిన వారిని నువ్వు బాగు చేసావా. నిన్ను కలిగిన వాడికి ఏమీ లేకుండా ఏమీ లేదు, అన్నీ ఉన్నట్టే. స్వస్థత ఇచ్చావు, జీవాన్ని పొడిగించావు, తీసుకేవలే మరి చిన్న ఆయన జీవితాన్ని పొడిగించావు, మహిమ కార్యాలు చేయడానికి దినదినము నీ వాక్యం ద్వారా బలపడటానికి సాధించు. చేరిన బిడ్డలందరినీ పేరు పేరు వలసి ఆశీర్వించి, ఎవరెవరికి అనారోగ్యాలు ఉన్నాయో వారి అందరినీ స్వస్థపరిచి బలపరిచి, ఈరోజు స్థిరపరచుకొని సాతాను లయపరిచి వారి కార్యములు అయా నశింపజేసి ఈ బిడ్డలందరికీ జయము, ఈ అందరి ఆనందము, సంతృప్తి, సమాధానము, నిత్య జీవముతో కూడా ఆనందం, ఆయా దేవోత్సాహంతో స్వార్థ జీవితం సాగిపోయే భాగ్యం దాయిచ్చేయండి. మా గణిత ప్రభావం నీకు ఆరోపిస్తూ నువ్వు చేసిన మీద అన్నింటి వందనాలు చెల్లించి యేసునామమున ప్రార్థిస్తున్నావు తండ్రి. ఈ సమయంలో యేసుబాబు రెండు మాటలు అందరూ కూర్చోండి, దయచేసి అయిపోయింది. యేసుబాబు రెండు మాటలు చెప్పి మరి కుదరవచ్చు నాయన చిన్న ప్రార్థన చేసి మరి చిన్న ఆయన ధైర్యం కొంచెం మాకు రెండు మాటలు చెప్పి ఇంకా ముగి చేయాలి. మనకి మహిమ కలుగుతుంది కాక దేవుడు ఈరోజు మా నుంచి ఈ సమయాన్ని అనుగ్రహించారు. దేవుని సేవకులు దేవుడు ఏర్పాటు చేసుకుని మరి పిల్ల కార్యక్రమంలో ఉన్నప్పుడే చేసుకుని వారి యొక్క తల్లి గర్భంలో ఉన్నప్పుడే పిండంగా అయినప్పుడే దేవుని యొక్క అనుదృష్టి తల్లి జనుకుడు పడింది కాబట్టి ఈరోజు మధ్య నిలబడి దేవుని వాక్యం చెప్పే అవకాశం అర్పించారు. వారి వాక్యం వినే భాగ్యం కూడా దేవుడు నాకు కల్పించారు. మాటలన్నింటిని బట్టి దేవుడికి నేను చెప్పినట్టు తెలియజేస్తున్నాను. మామయ్య గారికి ఈరోజు ముఖ్యంగా ఎందుకు ప్రార్థన పెట్టడం జరిగిందంటే మంచి ఆరోగ్యం కావాలని, అనారోగ్యంగా ఉన్నారు కాబట్టి దేవుడు ఖచ్చితంగా ముట్టుతాడు, స్వస్థపరుస్తాడని అయ్యగారు ఒక మంచి సూచనతో ఇక్కడ మనందరూ కూడా కూర్చోవడం జరిగింది. దేవుడు మాకు బాగా ప్రకటించబడింది, దేవునికి మహిమ వచ్చింది. ముఖ్యంగా ఈ గృహంలో ఉన్నది దేవునికి మహిమ రావాలని అదే ఉద్దేశంతో దేవుని యొక్క సేవకులు ఈ గృహంలో పడిగిపెట్టి దేవుని మహిమ పరిచయంలో దాన్ని బట్టి ప్రభుత్వం ఎంతగానో స్మృతిస్తున్నాను, ఆయన మహిమపరుస్తున్నాను, ఆయన కనపరుస్తున్నాను. కాబట్టి ప్రతి ఒక్కరు కూడా వచ్చినందుకు మీకు ధన్యవాదాలు. అందరూ కూడా ఈ లోకం శాశ్వతం కాదు, స్వార్థం, ద్వేషం, పగ, ఈర్ష, కక్ష, కలహాలు అన్నీ పెట్టుకొని ఒకరినొకరు చూసుకోకుండా, మాట్లాడుకోకుండా, చూడకుండా, పట్టించుకోకుండా ఉంటే ఉపయోగం ఉండదు. మనం తల్లి గర్భం నుంచి ఎలా వస్తాము, మనం పుట్టినరోజు ఎవరొచ్చి చూశారో మనకు తెలియదు, చనిపోయినప్పుడు కూడా ఎవరొచ్చి చూస్తారో కూడా మనకు తెలియదు. కాబట్టి ప్రక్కినన్ను రోజు నువ్వు దేవుణ్ణి కలిగి జీవిస్తే ఇతరులను ప్రేమించగలుగుతాము, ఇతరులతో మాట్లాడగలుగుతాము, తల్లిదండ్రులను చూడగలుగుతాము, తనదమ్మును చూడగలుగుతాము, అత్తజనులను చూడగలుగుతాము, అందరూ అందరిలో ప్రేమ కలిగి
దేవుడు మెచ్చుకునే జీవితాలు మనం అందరం జీవించాలని, అందరూ కలిసిమెలిసి ఉండాలని. దేవుడి ప్రేమ లేని వాడు నావాడు కదంటారు దేవుడు. కాబట్టి కుటుంబం ఎంత మందమైనా కానీ దేవుడి ప్రేమ కలిగి ఉంటే అందరూ పలకరించుకోవాలి, అందరూ మాట్లాడుకోవాలి, ప్రార్థన చేసుకోవాలి. తప్పులు ఉంటాయి, మనిషిగా ఉన్నాం కాబట్టి తప్పులు అనేకంగా ఉన్నాయి. కాబట్టి అన్నింటినీ సర్దుబాటు చేసుకోవాలి. వ్యతిరేకం తిరుగుబాటు చేసే వారికి ఉండకూడదు. దేవుని సన్నిధిలో తిరుగుబాటు చేసే వారికి ఉంటే దేవుడు మన కాలంలో బద్దలుగా పగలబడతాడని మంచి కీర్తన అంటారు, ఆయన చేయాడు. కాబట్టి నేను చదివిన విషయం జ్ఞాపకం వచ్చింది చదివినప్పుడు. కాబట్టి మనందరూ ఆయన మాట విని ఆయన ఇష్టానుసారంగా జీవించేవారనైతే దేవుడు మనల్ని ఖచ్చితంగా ఆశీర్వదిస్తాడు. దేవుడికి ఆస్తులు అవసరం లేదు, దేవుడికి వాహనాలు అవసరం లేదు. దేవుడికి కావాల్సింది ఏంటంటే మంచి మనసు కావాలా, మంచి హృదయం కావాలి, మంచి పదవులు కాదా అవసరం లేదు. దేవుడికి కోట్లు కాదు, లక్షలు కాదు. కానీ ఈ మనసు ఎప్పుడైతే మారుతుందో ఆ మారిన మనసు ఆయన ఇస్తే దేవుడు బ్రతకలు ఇస్తాడు. కాబట్టి మనసు మారాలి. మనసు మారకుండా మనం ఎన్ని రోజులు చర్చకి వెళ్ళినా ఉపయోగం ఉండదు. కాబట్టి మన అందరి మనసు మారితే అది దేవునికి మహిమ. చక్కగా మనం అందరం కూడా శాంతి సమాధానం కలిగి దేవుని మహిమపరిచే జీవితాలు దేవుడు మనకి అనుగ్రహిస్తాడు. ఇటువంటి మంచి అవకాశం ఇచ్చిన దళితులను బట్టి వందనాలు తెలియజేస్తున్నాము. మీకు అందరూ కూడా నా ప్రత్యేకమైన వందనాలు. దేవుడు ఇచ్చిన మాటలు జీవించింది కనుక ఆమేన్. థ్యాంక్ యూ. దేవుడి స్తోత్రం. హల్లెలూయా. అన్నక దేవుడు ఈ రాత్రి స్వస్థపరిచారు. ఎందుకంటే యథార్థ యొక్క దాసులు అలాగే ఉన్నప్పుడు మార్చాలు ఇస్తే వెంటనే దేవుడు ఆయన మాట ద్వారా స్వస్థపొందాడు. కాబట్టి ఈ రోజున ఇంజనీర్ గారిని ప్రేరేపించి స్థలంలో కావడం, మేమంతా కలిసి దేవుని యాకపోతున్నట్టు మీరు ఎవరికైనా అస్వస్థత ఉండేలా సంకటాలు చూపించి నోరాసి ప్రార్థన చేయమని అక్కడ రాయవద్దు. విశ్వాసయుతమైన ప్రార్థన రోజు సంస్కరించాలి. యాకపోతలో ఉన్నట్లుగా అది గుర్తు చేశారు. ఆ మాటను బట్టి దేవుడు మహిమపెట్టారు. స్వస్థ జరిగిన దానికి ఏమాత్రం కూడా అనుమానం పడవలసింది లేదు. మరి ఏమాత్రం అల్పవిశ్వాసం కూడా ఉంటే లేదు. ఏ సమయం మనకు ఉండగా ఏ చింత ఉండకుండా దేవుడు మనకి రాయబడి ఉంది. ఆయన మనకున్నాడు, సజీవుడైన దేవుడు. మనకి ఎన్ని బలహీనతలు వచ్చినా స్వస్థత శక్తి ఆయనలో ఉంది. ఆయన ఆయన బట్టి మనం ధైర్యంగా ఉండాలి. నాకు ఎన్నో వ్యాధులు వచ్చినాయి, దేవుడు బయటకు తీశారు. మానవ జీవితం నీటి కూడా వాళ్ళు వెళ్ళిపోయినా ఆయన రాజ్యంలో జరుగుతుంది. ఎందుకంటే ఆయన నమ్మిన వారికి ఏ భయం లేదు. నిరీక్షణ అదే మన క్రైస్తవుడికి సరిపోయిన ప్రయత్నం. మనకు నిరీక్షణ ఏంటంటే ఆయన నమ్ముకున్నాం కాబట్టి ధైర్యంగా ఉండాలి. మనకి ఏది తగ్గలేదు, అసలు ఎక్కడ బాధపడాలి అదే లేదు. ఆయన ఉంటే అంతే. అందుకనే కొందరు బలము బట్టి గుణం కూడా అక్షయపడతారు. కానీ మనం అయితే మన దేవుడే నామం బట్టి అక్షయపడాలి. మన ధైర్యం అదే, నా ధైర్యం అదే. అదే ధైర్యం నీ కూడా ఉండాలి. దేనికైనా చూసినా కూడా ఏ ఉపయోగం లేదు. మనుషులు కూడా ఆదరణ ఆదరించడం, దేవుడు మాత్రం ఒక్కడే ఆదరిస్తాడు. మనతో మాట్లాడతారు, మనం బ్రతికిస్తారు. 21 రోజులు మనసు మీద ఉన్నప్పుడు ప్రార్థన చేసుకుంటే అయ్యా ప్రతి సాక్షి చెప్పుకుంటే వాక్యం చెప్పుకొని ప్రారంభం చేసుకున్నాం. దయచేసి ఒక మరి ఒక దర్శనం వచ్చింది. మరి ఆయన దాసుడు పడిపోయినప్పుడు ఆయన లేవనెత్తుకునే వాక్యం తెలియజేసినప్పుడు చదువుకొని పలపడటం, ఆ విధంగా లేవనెత్తి ప్రకటించాను. నీకేమి ఇబ్బంది లేదు, ఎలాంటి బలహీనతలు ఉన్నా ఆయన రక్తాన్ని ఆయన హస్తం నివేదించి నేను ఉంటాను. మరి ఏ పర్వాలేదు, ధైర్యంగా ఉండి విశ్వాసంతో ప్రార్థన చేసుకో. మంచంలో ఉన్నా ఎంత ఉన్నా నిదానం గురించి మధ్యలో కూర్చో. మందిరంలో మంచి ఆశీర్వాదం ఉంటే స్వస్థత అది ఇక్కడ ఏదేదో చేసుకుంటుంటే ఏ ఉపయోగం లేదు. మంచం ఉంటే అనారోగ్యం పోయింది. ఆయన మందిరంలోకి వస్తే దేవుడు గొప్ప ఆశీర్వాదాన్ని స్వస్థత చేస్తారు. కాబట్టి అలాంటి మనసు మరొక మనలో మనం నాన్న చేసినటువంటి ఆ ప్రార్థనకి ప్రతిఫలంగా మనం నమ్మకంగా ఉండాలని ఆయన దేవుడు నేను అనేక విధాలుగా ఆశీర్వదించి ఇంకా మన దీర్ఘాయు నుంచి స్వచ్ఛత కంటే సంవత్సరాలు ఇవ్వాలని మేము దళితులు ప్రార్థన చేస్తాం. నువ్వు కూడా మనసులో ప్రార్థన చేసుకోవాలి. ఇతరులు వదిలే కూడా చేయాలి. ఏదేదో చేసుకుంటే ప్రార్థన పరచుకోవడం, దేవుడికి ప్రాధాన్యత ఇవ్వడం మనకి అసలు మొట్టమొదటి కారణం ఏంటంటే అశ్రద్ధగా ఉండడం వల్లే మనకి ఎన్ని డబ్బులు ఎన్ని ఉన్నా అవి మనకు ఉపయోగపడదు. ఎంతమంది ఉన్నా మనకు ప్రయాణం ఉపయోగపడదు. ఆపుతూ ఆపుకుంటే దేవుని మీదగా వచ్చి మనం ఆపుతున్నాం. గుర్తులైనా సరే వాళ్ళకి ఎవరైనా కానీ ఎంతమంది ఉన్నా ఆయన సెలవు లేకపోతే మన దగ్గర వాళ్ళు మనకు ప్రయాణం చేయాలి. అందుకని దేవుడు మనకుంటే ఎవరు ఏర్పాటు చేస్తారో తెలియదు. ఎంత బాధపడుతున్నా కానీ ఆయన ఉంటే మనకి ఆశీర్వాదం శాశ్వత దేవుడు. కాబట్టి ఈరోజు మరి 50 నాకైతే జనాంగానే పడుకుందాం అనుకుంటున్నాను.
అది దేవుడు చెప్పడం కాలేదు. అది పడుకోవడం తీయలేదు బాబు. నువ్వు వచ్చి ఉండాల్సింది వచ్చి వచ్చే కూర్చున్నా ఎలాగైనా నిద్రపోతుంది. రాత్రి పాటు పగలు పడుకోవాలి పడుకోవాలి. అయినా కానీ దేవుడు చెప్పడం నిద్ర రాలేదు. మరి సంగతి వాక్యం ఏంటంటే దయచేసి మంచి గంభీరంగా చెప్తారు కాబట్టి ఆ సాధన వెళ్ళిపోయి నిద్ర ఇచ్చే సాధన వెళ్ళిపోయింది కాబట్టి చక్కగా ఇంకా 20 గంటలే ఉంటుంది కాబట్టి మరి ఇంకొక ఇవ్వన్నారు కాబట్టి దాన్ని లాభ చేశారు. చాలా సంతోషం. దేవుడు వాక్యం ఎంతో విలువైనది. ఆయన వాక్యం మనం బ్రతికించేది, బాధలు నెమ్మదిచ్చేది, ధైర్యాన్ని ఇచ్చేది వాక్యమే కాబట్టి ఆ వాక్యాన్ని మనం నమ్ముకొని వాక్యాన్ని సారంగా తీసుకొని నేర్చుకోవాలి. అది మన గొప్పతనం క్రైస్తవులు. ఇవన్నీ వస్తే ఏ యొక్క కొంతవరకు మాత్రమే, కానీ దేవుడు లేకపోతే మొత్తం వచ్చి సున్నా అని చెప్పి వాక్యం రాయడం కాబట్టి అందరూ గ్రహించండి. చిన్నలేని పెద్దలేని ప్రతి ఒక్కరు కూడా ఆయన మీద ఆధారపడితే ఆయన ఎప్పుడు నేను 80 అనేది మనుషులు 30 ఇచ్చిపెడతారు. దేవుడు మాత్రం కాబట్టి దేవునికి స్తోత్రం కలిగిందా. అసలు ఎందుకు చిన్న దేవుని వాక్యం చెప్పమంటే చాలా దేవుడు ఇచ్చిన జ్ఞానంతో ఎవరి అనేక మందికి సువార్త సత్యాన్ని బోధించగలరు. కానీ సమయము లేట్ అయింది. నేను ఒక గంట తీసుకున్నా 45 నిమిషాలు మళ్ళీ కలిసిపోవడం అది చేయబట్టే ఉంటుంది కదా. మరి మొత్తం సమయం అయితే అయిపోయింది. కొంత ఆలస్యమైన మీరు ఓపిక విన్నారు బిడ్డలని మీరు దేవుడు ఆశ్రయిస్తారు. మీ కుటుంబానికి దేవుడు తీసుకెళ్ళవండి. భవిష్యత్తు ఇవ్వాలని మా ప్రార్థన. ఇక్కడ ఎవరికైతే స్వస్థత అవసరమైందో వారు తప్పక ప్రార్థనలు కోరండి. దేవుని దాచుకుని తప్పక ప్రార్థన చేస్తాం. ఏ భేదాలు లేవు, అందరూ ఏ సంఘం అంటే మేము ద్వేషం. మీరు ఎక్కడ పోయినా ప్రార్థనకు రావచ్చు, ప్రేమించి కలవచ్చు. మీకు ఎంత సమస్య అంటే ప్రార్థన మాకు చెప్పవచ్చు. దేవుడు ఆశ్రయం చిన్న ఒకసారి చిన్న ప్రార్థన చేసి మరి ప్రార్థన చేసిన వెంటనే ఆశీర్వాదం తీసుకుంటుంది. స్వచ్ఛపరచండి, అది కావాలి మొదలుకోండి. ఇటువంటి గాయపడని వస్తారు ఆయన ఆశీర్వదించు ప్రభావం. సంపూర్ణ స్వస్థ దయచేసి ప్రభావం. ఏసు నన్ను గుట్టాడు స్వస్థపరచాలి. ధైర్యంతో ఉండడానికి సహాయం చేయమని ఇప్పుడే నాయన మీ హస్తాన్ని ఇప్పుడే హస్తాన్ని నాయని మీ ఆశీర్వదించి నడిపిస్తున్నారని ఏసు పరిశుద్ధ నామములో ప్రార్థించి అడిగి పెట్టుకున్నాను తండ్రి. ఆమేన్. మహోన్నతుడ, ఈ రాత్రి మీరు చేసిన కార్యములు బట్టి, మీ రాసులు సమీర చిన్నారి గారు మీరు స్వస్థపరిచిన దాన్ని బట్టి, ఈ గృహంలోనికి మీరు మరలా నీ ఆత్మతో ప్రవేశించి పరిశుద్ధ ఆత్మ సన్నిధితోనూ వాడైన క్రీస్తు ప్రభు యొక్క ప్రత్యక్షతతోనూ ఈ రాత్రి నువ్వు జరిగించిన గంభీర కార్యమును బట్టి నేను వచ్చి నేను స్వస్థపరిచింది అని చెప్పిన రీతిగా ఈ రాత్రి నువ్వు స్వస్థపరిచినందుకు మాట నెరవేర్చేదేవా. మీ రాసుని ఇక ఎన్నడూ ఏ విధమైన వ్యాధి దరి చేరకుండా ఉన్నదాన్ని పారద్రోలి గద్దించావు కానీ సంపూర్ణ ఆరోగ్యవంతుడై ఇక ఆ సమస్య మీద దృష్టి పెట్టకుండా ఏసయ్యా నీకు స్తోత్రం చెప్పడం అలవాటు చేసుకుని ఆయన నీ వైపు చూడటానికి పరిపూర్ణ విడుదల పొందడానికి సహాయం కృపయు జ్ఞానమును కుటుంబ సభ్యులకి సమాధానము ఆశీర్వాదమును కోదుకున్న వాటిని సంపాదించాను. కుమారులు కుమార్తెలు కోడండ్రు మనవడు మనవరాడు అందరం మరి బంధువర్గమైన మా సంఘ బిడ్డలందరినీ ఈ గ్రామ ప్రజలు నేను ఆశీర్వదించాను. ఎవరైతే రక్షణ పొందలేదు వారు నిజ రక్షకులైన నిన్ను వెంబడించి రక్షణ పొందడం సహాయం. అన్నింటి కష్టాలలో బాధల్లో నిధుల్లో ఉన్న వారిని విమోచించండి. మనందరినీ మీ కృపాస్తానికి అప్పగించుకుంటూ మీరు చేసిన మీద అన్నిటికై వందనాలు చెల్లిస్తూ గమనస్తున్న ప్రదీపం పట్టుకుని ప్రత్యేకంగా వందనాలు చెల్లిస్తూ ఏసునామను ప్రార్థిస్తున్నాం తండ్రి. దాసుడు ఏసుబాబును బట్టి పూజమ్మాయిని బట్టి వందనాలు చెల్లిస్తూ ఇంకా ఎవరైతే అనారోగ్యంతో ఉండి శస్త్రచికిత్సల కోసం సిద్ధపడుతున్నారో వారి కొరకు అలా ప్రతి ఒక్కరిని దర్శించి దేవుడు మేలు చేయనుగా. ఆమేన్. మన ప్రభువైన యేసుక్రీస్తు కృప తండ్రి దేవుని ప్రేమ పరిశుద్ధాత్మ యొక్క అన్యోన్య సహవాసము సమాధానం దేవుని బిడ్డలందరికీ మరి విశేషంగా సమయోగి గారికి కుటుంబ సభ్యులందరికీ సమాధానమును ఆశీర్వాదమును సంపూర్ణ స్వస్థతను గొప్ప బిడ్డలను దేవుడు కలుగు చేసినందుకు ఆయన నామము యోగ్యములు స్తుతి నందునుగా. ఆమేన్. నమ్మకమైన సాక్షి మృతులలో నుండి ఆది సంభూతుడుగా లేచిన వాడును
భూపతులకు అధిపతి ఉన్నాయినా మన ప్రభు అయిన యేసు క్రీస్తును కృపయు సమాధానమును మనకు కలుగునుగాక. ఆమేన్. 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 అందరికి వందనాలు. గాడ్ బ్లెస్ యూ. ఇంకొదిలిపోయింది ఇక.